배우 서하준이 첫 주연으로 나선 영화 굿바이 그리고 헬로우의 OST를 직접 불러 화제가 되고 있습니다. 25일 공개된 이 영화의 뮤직비디오에서 서하준은 트레이닝복 차림으로 운동하는 모습과 수영하는 모습으로 등장해 눈길을 끌었는데요. 굿바이 그리고 헬로우는 삶에 지친 한 남자가 수영을 통해 세상과 소통하게 되는 과정을 그린 영화로 서하준은 극중 수영 선수 이도한 역을 맡았습니다. 한편 굿바이 그리고 헬로우는 12월 개봉 예정입니다.